灣自2008年了後，文化部个文資局，佢都負責歸臺灣所有个傳統藝術、民俗、口述，你講口述傳統，也傳統工藝，還有傳統知識與實踐，這種五項無共樣个這兜文化資產呢，就開始來進行，同各地吼，縣市開始來做登錄。登錄了後呢，縣市登錄了後呢，送到中央來去，都會同文資局當中呢，佢兜會組成一個中央个委員會，佢兜來仰般呢？以前安做指定，啊，這下安做登錄，登錄下來變成國家級个無形文化資產。啊，這其中呢，對𠊎等客家八音來講，啊，有登錄到無？有啊。啊，在北部摎南部都有兩個，一個係苗栗个陳家八音團，佢兜呢，𠊎記得係2009年啊，2010年呢，都登錄做文化資產个，吼，就係國家級个資產个。啊，南部个咧，美濃客家八音團呢，佢兜嘛在第二年，嘛分登錄做臺灣个無形文化資產，係國家級啊。故所這下這北部摎南部呢，這兩隻團都該擔任个一個責任，都係仰般來傳承𠊎等客家个八音，做變做呢國家級个傳統表演藝術。哦，這都係這下𠊎等講啊，接班人計畫啦。這接班人計畫，這下在這國家吼，臺灣這文化部這隻機制呢，佢下嘛還在做傳承啊，師傅來教學生仔，這學生仔呢學起來，啊毋過佢兜呢，每年呢來接受這政府个補助來做傳承。這下呢，這下兩片吼，北部也南部來講吼，這客家八音團，這兩團个團傳承呢，都還做得啦吼。啊毋過呢，其他八音團，這嘛陸陸續續，嘛係希望呢，做得經過來先從縣市來做登錄，然後送到國家，到文資局來做來國家級个登錄。這下佢兜嘛還來做，這下都係歸臺灣吼，從北部、南部、東部呢，都希望有機會呢，這兜除了主要个這兜客家八音團來做登錄以外，希望地方上个較好个，像𠊎等講天目這客家八音團，佢兜嘛盡好，啊毋過呢，這下還在進行當中，希望這佢兜呢嘛做得變做國家級个傳統藝術个保存團體。客家八音愛做傳承，面臨著盡多三方面个問題。第一個就係每一個客家八音團，佢个藝師就係這像這團長也好，佢仰般將佢个歸身底背吼，佢兜所擁有个這兜客家八音呢，這兜技術，也這兜功夫呢，傳分這兜後生仔，佢兜愛傳無？佢兜願意傳無？啊，像以前大部分都講，啊，這保存起來，啊，毋過呢，佢兜無，因為愛做場嘛，以前愛做場嘛，啊，故所呢，佢無時間來傳。啊，這下呢，一定愛透過恁樣个機制，吼，機制，這兜較老早个這兜藝師呢，佢兜應該愛將佢歸身个一個功夫呢，好好傳分這兜後生仔。啊，這兜後生仔呢，佢兜嘛係希望呢，透過這，𠊎等講，文資局，哦，這，𠊎等講文化資產保存法這個機制呢，底背呢，順著這個機制呢，去學習，啊，這都係藝生啦吼。這對藝生來講，嘛毋係問題，因為你一旦分登錄做國家級个保存團體，這兜藝生呢，政府都會補助你一隻月來學，有分你呢，15000個銀，啊，分你講，這來補貼佢這學習當中个佢个付出啦吼。這都係對藝師來講，藝生來講，佢嘛係希望佢兜呢，做得呢，有系統个，啊，佢兜，比如說，佢兜傳承呢，這下都愛用4年做一個一期，4年做一期啊，來做傳承。